আমরা তো এখন রে ভাই, স্কুলাইন তো বিশ্ব হাত ধোয়া দিবস আয় নি না, আয় না? জাতিসংঘর মাধ্যমে, মাতো না, মাতো না, তারা সাবন উবন দিয়া আত ধোয়া হিকায়। হায় হায়, পশ্চিমা লেবেল লাগাইয়া ইটা যুদি আয়, তে ইটারে আমরা গ্রহণ করতে সাংঘাতিক অগ্রসর। আর 1450 বছর আগে আল্লাহর রসুলে যেটা কইছইন, ইটারে মানতে আমরা অগ্রসর নায়। কথাখান ঠিক না বেঠিক? আইজ তুমি তাইন বিশ্ব আত, আমরা কউক্কা চাইন, অউ ভাত খাইবার আগে আত ধইনি হকলে? ধইনি? ভাত খাইয়া হারলে আত ধইনি? আচ্ছা, কউক্কা চাইন, আমরার পরিবেশ কইয়ার, খাইবার আগে বালা দিনে ধই না খাইয়া হারলে বালা দিনে ধই? খাইয়া হারলে বালা দিনে ধই, ঠিক আছে। আসলে রে ভাই, খাইয়া হারলে যতখান বালা দিনে ধইতায়, খাইবার আগে এর চেয়ে আরো বালা দিনে ধইতায়। ইটা অইলো রসুলর আদর্শ, কউক্কা সুবহানাল্লাহ। কেনে, খাইবার আগে তুমি আত যুদি বালা দিনে না ধও, তা অইলে আতর চিপায় সেবায় রোগ জীবাণু থাকি যাইতো পারে, ভাইরাস থাকি যাইতো পারে, ইটা তুমার পেটর ভিতরে যাইবো গিয়া। আমরা তো মাশাআল্লাহ খাইবার আগে আত ধও, ফর্মালিটি রক্ষা করি, তুরা আঙ্গুলির আগা তুরা তুমার ছোয়াইলাম পানিত, অউ কাম শেষ। ইনো যে আঙ্গুলির চিপায় চাপায় ফাঁকে দিয়া ভাইরাস হামাইয়া বই থাকছে, রোগ জীবাণু হামাইয়া বই থাকছে, ইটার তো আমরা কুনু খিয়াল নাই। আল্লাহর রসুলর আদর্শ, এর বাদে নবীজির সুন্নত, খাইবার আগে আত ধইতে এক আত ধোয়া না দুইও আত? দুই আতর মতলব কিতা? বালা দিনে ঘষাইয়া ধইতায়, যাতে কুনু রোগ জীবাণু থাকে না। সুবহানাল্লাহ। রসুলর আদর্শরে মানিয়া চলি গেলে রে ভাই, অনেক কিছু দূরে সরিয়া যায় গিয়া। وهو شهر الصبر، والصبر ثوابه الجنة، وشهر المواساة، وشهر يزاد فيه رزق المؤمن. কউক্কা আল্লাহু আকবার। রমজান শরীফ আইলে রিজেক বাড়ি যায়, রমজান শরীফ আইলে রিজেক বাড়ি যায়। সুবহানাল্লাহ। আগামী কাইল ইফতার কিতা দি করমু, বড় চিন্তাত, বড় চিন্তাত। এমত অবস্থায় দেখা যায় তুমার ইফতারর সময় আইলে তিন চাইর আইটেম সামনে হাজির, ঠিক না বেঠিক? يزاد فيه رزق المؤمن، من فطر فيه صائما كان له مغفرة لذنوبه وعتق رقبته من النار. একবার কও আল্লাহু আকবার। وكان له مثل أجره من غير أن ينتقص من أجره شيء. আল্লাহু আকবার। ই রোজা মাসো যুদি কুনু রোজাদাররে কুনু মুসলমানে ইফতার করাইলায়, তা অইলে যে রোজাদাররে ইফতার করাইলো, ই ব্যক্তিয়ে সারাদিন রোজা রাখিয়া যে সওয়াব পাইবো, তুমি ইফতার করাইলাওয়ার কারণে অতখান সওয়াব পাইলা। সুবহানাল্লাহ। তা অইলে ইফতার করানিত লাভ না লস? লাভ না লস? এক তো অইলো আমার গুনার কফফারা বনি দিবো, আমার গর্দনারে আল্লায় জাহান্নাম থাকি মুক্তি দিলাইবা, অপর দিকে আমার আল্লায় সে রোজা রাখিয়া যতখান সওয়াব পাইছে, অতখান পুরাপুরি সওয়াব আল্লায় দিয়া দিলাইবা। সুবহানাল্লাহ। তা অইলে রোজা মাস আইলে আমরা ইফতার করানিত লাগি উৎসাহিত অইতাম, ইফতার করানির ফিকিরর মধ্যে আমরা লাগতাম। রাজি আছি না নি? রাজি আছি না নি? وكان له مثل أجره من غير أن ينتقص من أجره شيء. হায় রে হায়। কিন্তু রে ভাই, তুমি রোজাদাররে ইফতার করাইলায়, ইফতার করানির কারণে সে রোজা রাখিয়া যতখান সওয়াব পাইছে, তুমি অতখান পাইলিবায়, কিন্তু তার রোজার সওয়াব কমবে না, তার রোজার সওয়াব কমবে না। আমরার তো অনেক ভদ্রলোক আছইন, ইফতার লইয়া যুদি মসজিদো যাইন, যেমনে মুরাকাবাত বইন, আর ডাইনে বাউয়ে চাইন না, কইন, "আমি কেউরর খাইতামও নায়, কেউররে খাওয়াইতামও নায়।" ঠিক না বেঠিক? ইলা মার্কেটো আছইন নি না নাই? আছইন নি না নাই? হে মনো করে যুদি তার ইদাদি ইফতার করিলাই, তা অইলে আমার তো সারাদিনর মেহনত হে নিলো গিয়া। সুবহানাল্লাহ কও না। আমার আল্লাহ ইলা বখিল নায়, আমার আল্লাহ ইলা বখিল নায়। আল্লাহ এমন এক জাত, এইন দিলে কমে না, এইন দিলে কিতা করে না? কমে না, এইন দিলে কিতা করে না? কমে না। সুবহানাল্লাহ। তা অইলে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, সামনে যে মাস আর রমজান শরীফ, এই মাসখান আইবার আগ থাকি আমরা প্রস্তুতি নিতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। এখন থাকি তুমি নফল নামাজ বাড়াই দেও, তা অইলে রমজান শরীফ আওয়ার বাদে এশার পরে 20 রেকাত পড়তে তুমার কুনু কষ্ট হবে না। এখন থাকি তুমি তাহাজ্জুদর নামাজর অভ্যাস, হায় রে হায়, রমজান শরীফ আইলে তাহাজ্জুদর নামাজ পড়বার লাগি আমাদের জন্য কি পর্যন্ত তুমার সুযোগ সুবিধা, হায় হায়। কও আল্লাহ। আল্লাহ। আরো জোরে কও আল্লাহ। আল্লাহ। আচ্ছা, কউক্কা চাইন, রমজান শরীফ আওয়ার বাদে ফতা খাওয়া সুন্নত না সুন্নত নায়? মাতো না, মাতো না। সুন্নত না সুন্নত নায়? আল্লাহু আকবার, কও আল্লাহু আকবার। আরো জোরে কও আল্লাহু আকবার। إن في السحور بركة، إن في السحور بركة। সেহরির মধ্যে বরকত, মাশাআল্লাহ। আমরার লন্ডন থাকি আগত মেহমান, ইবায়ও লন্ডন, ইবায়ও লন্ডন। সুবহানাল্লাহ কও না। আল্লাহ হায়াতো আমলো হকলর বরকত দেও। আমিন কও, হায়াতো আমলো বরকত দেও। ইয়া আল্লাহ, দিনর দায়ী আর খাদিম হিসাবে কবুল করিলাও। আমিন। মুহতারাম হাজিরিন, কুন মাতো আছলাম ইয়াদ আছে নি? মাতইন না বুধ ভাই, তাহাজ্জুদর নামাজ, সুবহানাল্লাহ, অনেকর বডি অনর মনাইয়া শুনা সার বাজার। এন্দায় তো যেমনে কইছি, কুন মাতো আছলাম, দুম শান্তি কইতে আছলা। সুবহানাল্লাহ। রমজান শরীফ আইলে আপনার তাহাজ্জুদর নমাজ পড়া কঠিন না সুজা? মাতইন না। খালি নিজর শুধুমাত্র ইরাদা খানোর দরকার, শুধু ইরাদা খানোর দরকার। কারণ ফতা খাইবার আগে আমরা আত ধইনি? মাতইন না দেখি। আত ধইনি? আমরা তো এখন রে ভাই, স্কুলাইন তো বিশ্ব হাত ধোয়া দিবস আয়নি না আয় না? জাতিসংঘর মাধ্যমে, মাতো না, মাতো না। তারা সাবন উবন দিয়া আত ধোয়া হিকায়। হায় হায়, পশ্চিমা লেবেল লাগাইয়া ইটা যুদি আয়, তে ইটারে আমরা গ্রহণ করতে সাংঘাতিক অগ্রসর। আর 1450 বছর আগে আল্লাহর রসুলে যেটা কইছইন, ইটারে মানতে আমরা অগ্রসর নায়। কথাখান ঠিক না বেঠিক? আইজ তুমি তাইন বিশ্ব আত, আমরা কউক্কা চাইন, অউ ভাত খাইবার আগে আত ধইনি অকলে? ধইনি? ভাত খাইয়া হারলে আত ধইনি? আচ্ছা, কউক্কা চাইন, আমরার পরিবেশ কইয়ার, খাইবার আগে বালা দিনে ধই না খাইয়া হারলে বালা দিনে ধই? খাইয়া হারলে বালা দিনে ধই, ঠিক আছে। আসলে রে ভাই, খাইয়া হারলে যতখান বালা দিনে ধইতায়, খাইবার আগে এর চেয়ে আরো বালা দিনে ধইতায়। ইটা অইলো রসুলর আদর্শ, কউক্কা সুবহানাল্লাহ। কেনে? খাইবার আগে তুমি আত যুদি বালা দিনে না ধও, তা অইলে আতর চিপায় চিপায় রোগ জীবাণু থাকি যাইতো পারে, ভাইরাস থাকি যাইতো পারে, ইটা তুমার পেটর ভিতরে যাইবো গিয়া। আমরা তো মাশাআল্লাহ খাইবার আগে আত ধও, ফর্মালিটি রক্ষা করি, তুড়া আঙ্গুলির আগা তুড়া তুমার ছোয়াইলাম পানিত, অউ কাম শেষ। ইনো যে আঙ্গুলির চিপায় চাপায় ফাঁকে দিয়া ভাইরাস হামাইয়া বই থাকছে, রোগ জীবাণু হামাইয়া বই থাকছে, ইটার তো আমরা কুনু খিয়াল নাই। আল্লাহর রসুলর আদর্শ, এর বাদে নবীজির সুন্নত, খাইবার আগে আত ধইতে এক আত ধোয়া না দুইও আত? দুই আতর মতলব কিতা? বালা দিনে ঘষাইয়া ধইতায়, যাতে কুনু রোগ জীবাণু থাকে না। সুবহানাল্লাহ। রসুলর আদর্শরে মানিয়া চলি গেলে রে ভাই, অনেক কিছু দূরে সরিয়া যায় গিয়া।